ว้าด ดกจังเนาะ ดกจังเนาะ ใบกับหน่วยนี่ส่ำกันเอาโลด ป๊าด สุกมันเป็นสุกเคี้ยวเนาะ บ่แม่นสุกเลี้ยงเนาะ สุกเคี้ยวครับผม เป็นสายน้ำผึ้งติ พันธุ์สายน้ำผึ้งพี่น้อง มาจากมหาลัยแม่โจ้ ของสวนอาจารย์ป๋อง สวนคุณป๋อง อยู่มหาลัยแม่โจ้ เพิ่นเป็นเครือพันธมิตรกันพุ้นนะ โอนตนเอ็นเตนให้ อันนี้ปลูกได้จักเดือนแล้วเนี่ย ลุง 6 เดือน 7 เดือนแล้วเนี่ย 6 เดือน 7 เดือนเนี่ยติ เฮาเอาเบี้ยน้อยๆ มาปลูกติ เออ 6 เดือน 7 เดือน ตามมาเฮีย มาเฮีย เฮีย พาเบิ่งนะ พาไปเบิ่งนะ พาไปเบิ่งนะ อย่า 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 ให้เลยนะ บ่ว่าเพียดีว่า อย่า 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 เออ ดกอีหลีอะเนาะ เออ แล้วฮดน้ำดุบ่เนี่ย ปอตง บ่ ปอตา บ่ น้ำให้บ่ปานใด เออ มักน้ำปานใด เออ บ่มักน้ำติ แล้วว่าเห็นวางท่อไว้อย่างดีคือจัง บ่ มันต้องใช้เป็น หน้าแล้ง หน้าแล้ง เออ แล้วปลูกอย่างหนึ่งมันได้จักปีปะเนี่ยนะ เอ้ย 2 ปีบ่วะ 2 ปีติ 2 ปี เออ 2 ปีพี่น้อง 2-3 ปีแล้ว 2-3 ปีประมาณนี้ เก็บนี่ 6 เดือน จักเดือน เก็บหมากได้ 6 เดือนนี่ติ 6 เดือนเก็บผลจ้ะ โอ้ อันนี้ 6 เดือนก็คือเริ่มเก็บผลแล้วนี่นะ เริ่ม 6 เดือนแล้วเก็บผลผลิตครับ เริ่ม ตาแล้วเบิ่งซะหน่อย สุกหน่อยบ่สุก มันเขียวนี่นะ มันเขียวนี่นะ คันถ้ามันสิสุกเด้ มันสิหน่วยเศร้าๆ มัน โอ้ อันนี้ เออ มาเบิ่งด้วย มันเศร้า เออ มันเศร้าๆ เออ เนี่ยพี่น้อง มันเศร้าเนาะ อันนี้คือมันยิ้มอยู่เนาะ อันนี้มันยิ้มอยู่ อ่อน ต้อง โอ้ ด้ามมันสิอ่อน เวลาเฮารีดขึ้นไปที่ดังบุบบุบนะ อันนี้มันบ่สุกปานใด มันบ่นั่นนี่นะ มันต้องบุบบุบเนาะ แม่น รีดแล้วมันสิดังบุบ แม่น บุบบุบซั่นว่านะ เออ รีด แล้ว ใส่กันลุงรถ ก้นก็อ่อนๆ พี่น้อง จับก้นค่อยด้วยอ่อนบ่ ถ้าอ่อนแสดงว่าค่อยสุกแล้ว เออ วิธีสังเกตนะเนาะ เพราะว่ามันสุกเคี้ยวเนาะ มันบ่สุกเลี้ยงเนาะ ป๊าด บัดนี้ถ้ามันหน้านี่มันสิเป็นตึ๊บเบิดเลยบ่นี้นะ จุกันเลยจ้ะ มันสิจุกันเลยบ่ มันมีฮาว ลวดดู มันจะไปตามฮาว โอ้ มันสิไปตามลวดเนาะ ตามลวด อ๋อ อันไหนที่ย้อย ปล่อยให้ย้อยเลยจ้ะ สร้างคิดออกปลูก แต่ว่าเพราะว่ากระทกรกส่วนใหญ่บ้านเราจะเป็นกระทกรกเปรี้ยว แต่นี่จะเป็นกระทกรกหวานพี่น้องนี่นะ ผู้ใดสนใจสั่งได้เด้อทางเพจสวนคุณชุน หรือว่าทางเบอร์โทรตามเบอร์โทรที่จะใส่ไว้ข้างล่างนี้นะครับผม โอ้ย แซ่บเก่งเด้อ แซ่บเก่งเด้อพี่น้อง ระวังมีดเด้อพ่อเด้อ คันถืกมือเจ้าแล้วเจ้าเออรถเด้อ ตอนนี้นะคะ อร่อยนะครับผม เออ กินได้ไงเว้ย เนี่ยสุกเนี่ย เนี่ยสุกเนี่ยพี่น้อง สุกเนี่ย โอ้ เราใช้ช้อน ยกหนึ่งแล้วจ้ะ กินแล้วไปยก อันนี้ยกที่ห้าได้จ้ะ มันหวาน หวานธรรมชาติพี่น้อง ถ้ากระทกรกที่ทั่วไปเราจะต้องโรยน้ำตาล อันนี้ไม่ต้องโรย มันเป็นหวานธรรมชาติครับผม หวานเบิดๆ พี่น้องเออ โอ้ย แต่แซ่บให้เรากินนะ เราชิมไป ฮะ เจ้าอ้อย เจ้าอ้อยมา เจ้าอ้อยนี่ เจ้าอ้อยไป อ๋อ อย่านะ เออ เจ้าอ้อยนี่ก็กินประจำ เจ้าอ้อย กินประจำจนว่าแข้วหล่น ยิ้มนะ ยิ้มจ้ะ รอยยิ้ม รอยยิ้มสวนลุงสุนต้องรอยยิ้มนี่ครับ ยิ้มครับต่อย ยิ้ม ยิ้ม นี่แหละ อย่าลืมนะพี่น้อง สนใจติดต่อได้ที่เพจสวนคุณชุน หรือว่าที่ตามเบอร์โทรที่จะแปะไว้ข้างล่างนี้นะครับผม เราจะกินได้ไหม แซ่บ ทิ้งไปเลยตามธรรมชาติครับผม แล้วก็สุกจังนะ อันนี้คือบ่สุกดีติ อันนี้คือบ่สุกดี เป็นไง บ่สุกดีก็หวานอยู่ตา บ่สุกดีก็ยังหวานอยู่ ทิ้งไปเลยสวนธรรมชาติ เป็นปุ๋ย เป็นปุ๋ยแล้วเป็นปุ๋ย